สวัสดีเจ้า วันนี้สาวเหนือแชนแนลจะพามาชมบรรยากาศในโรงงานเน่อเจ้า ต๋อนนี้เมื่อเจ๊าวันเสาร์เจ้า ก็จะมีก๋านส่งท่อให้กับลูกค้าเจ้า แล้วก็จะพาเข้ามาชมในโรงปั้นท่อเจ้า วันนี้สาวเหนือก็เสียงจะเปลี่ยนไปนิดนึงนะเจ้า เพราะว่ายังบ่หายจากไข้เตื้อเจ้า จะมีอาก๋านไอ แต่ว่าอาก๋านอย่างอื่นก็ดีขึ้นจ๊าดนักเจ้า แต่เสียงยังเพราะๆ เจ้า นี่ก็คือท่อตี้ปั้นเสร็จภายในวันนี้เจ้า ตั๋วนี้ก็จะเป๋นท่อ 400 มิลเจ้า หรือเราจะเรียกกั๋นว่าท่อ 40 เจ้า ขนาดก็จะเป๋นตะมุตะมิน่าฮักดีเจ้า ตั้งเรียงแถวดูเป๋นระเบียบเรียบร้อยงามต๋าดีเจ้า ความแข็งแรงทนทานของท่อก็ทนทานเจ้า ใช้ได้นานหลายปี๋เลยเจ้า ดูจากก๋านกลับมาสั่งซื้อของลูกค้าเจ้า ลูกค้าตี้ซื้อไปแล้วจะกลับมาสั่งซื้อหลายๆ รอบเลยเจ้า อันนี้คือฐานของมันเจ้า ต๋อนเจ๊ามาก็จะเอารถโฟล์คลิฟต์มาขนย้ายไปไว้ข้างนอกเจ้า เพื่อเตรียมที่จะขายให้กับลูกค้าต่อไป สังเกตว่าทุกอันทุกตั๋วเนี่ยจะมีฐานอยู่ด้านล่างทุกอันเลยเจ้า อันนี้น่าจะปั้นใหม่นี่ยังอ่อนๆ เลยเจ้า ใช้ปูนอย่างดีเลยเจ้า รับรองแข็งแรง แข็งแรงทนทานเจ้า โอ้ย สาวเหนือแชนแนลก็เสียงเปลี่ยนไปเนาะ ไอ้ตรงนี้น่าจะเป๋นแบบว่าตี้มันมีรอยปูนมันบ่เต็มนะเจ้า ตรงนี้เขาก็จะมาตกแต่งหื้อมันดูเต็มดูดีเจ้า เนี่ย แบบเนี้ยเจ้า ก็จะผสมปูนแล้วก็เอามาโปะหื้อมันเรียบเนียนเจ้า